남성들이 들으면 아주 귀가 솔깃해질 만한 그런 약초를 찾아 나왔습니다. 강인한 생명력답게 아주 강력한 유효 성분을 가지고 있는데요. 남성을 아주 강하게 만들어줍니다. 혈관 확장 작용과 혈류량 증가를 통해서 더욱 단단하게, 강하게, 피가 힘차게 돌게 그렇게 만들어준다는 겁니다. 안녕하세요, 산가람입니다. 오늘은 눈 덮인 이 하얀 설산에서 추운 겨울에도 아주 초록의 싱싱한 생명력으로 살아가는 그런 약초입니다. 자, 한번 찾아보겠습니다. 여기 잘 보세요. 하얀 눈 속에 이렇게 덮여 있는 뭔가 파란 잎이 보이죠, 그죠? 이렇게 눈 속에 파묻혀 있습니다. 이렇게 눈이 내렸을 때는 이 약초를 찾기가 쉽지가 않습니다. 일부가 나와 있는 것만 보고 이 약초를 찾을 수가 있는데요. 힘들게 찾았습니다. 이쪽은 눈이 더 많이 왔어요. 더 찾기가 힘들었고, 한겨울에 이 추위 속에서도 파랗게 잎이 그 모양을 하고 있습니다. 정말 강인한 생명력이라고 할 수 있습니다. 그죠? 여기도 잎이 보이는데요. 이 약초는 강인한 생명력답게 아주 강력한 유효 성분을 가지고 있는데요. 그럼 눈을 헤쳐서 한번 그 모양을 보겠습니다. 잎인데요. 모양을 잘 보세요. 약간 둥근 타원형이에요. 아주 잎맥들이 많이 들어가 있습니다. 그리고요, 뒤쪽으로 보세요. 겨울이 되면 이렇게 보라색으로 뒷면이 변하게 됩니다. 봄이나 가을 때는 초록색으로 있다가 겨울이 되면 추위에 살아남고 추위로부터 자신을 방어하기 위해서 이렇게 바뀝니다. 이런 식물들 많죠, 그죠? 야생갓들이라든가 아니면 냉이라든가 아니면 가시상추라든가 그런 종류의 식물들처럼 겨울에 이렇게 보라색으로 뒷면이 변하게 됩니다. 자, 그것은 추위를 이기기 위한 하나의 이 식물들의 자구책이라고 볼 수도 있습니다. 여기 뒤쪽도 보시면, 자, 보세요. 약간 차이는 있지만 보라색이죠, 그죠? 그 다음에 여기도 마찬가지고요. 이 녹수초 노루발풀은요, 이렇게 아주 추운 겨울 잎 뒷면이 자주색으로 변했을 때가 1년 중에서 가장 약성이 많이 들어 있을 때입니다. 그래서 이렇게 자주빛을 변했을 때 채취를 해서 약으로 이용하면 많은 유효 성분들을 더욱 많이 얻을 수 있습니다. 남성을 아주 강하게 만들어줍니다. 강력한 유효 성분을 가지고 있고, 그 강력한 유효 성분에 기반한 강력한 효능을 가지고 있는데, 그 중에 대표적인 것이 혈류량을 증가시키고 혈관을 확장시키는 작용을 합니다. 뇌라든가 간, 그리고 신장, 그다음 비장, 그런 곳에의 혈관을 확장시키고 혈류량을 증가시켜 줍니다. 자, 그렇게 되면 어떻게 되겠어요? 당연히 혈액순환에도 많은 도움이 됩니다. 그렇기 때문에 혈압 강화 작용도 같이 가지고 있습니다. 그 외에 항균 작용도 있고 한데요. 오늘의 가장 중심된 효능은 혈관을 확장시켜주고 혈류량을 증가시켜준다는 겁니다. 자, 그렇기 때문에 남성들이 많이 고민하고 있는 발기부전, 다시 말해서 해변체에 혈액이 충분히 공급되지 않고, 공급이 되더라도 그 혈류량이 너무 약해서 발기가 되지 않을 때, 또한 발기부전이 아니더라도 남성을 단단하고 강하게 만들어주는 정말 많은 도움을 받을 수 있는 것이 바로 이 노루발풀 녹제초입니다. 노루의 발 모양을 많이 닮았다고 해서 노루발풀이라고 이름이 붙여졌습니다. 그리고 한약명으로는 녹제초 또는 녹수초 이렇게도 불립니다. 여러 매체들을 통해서 이 노루발풀 녹제초가 정력에 좋다라는 말은 아마 들어보신 분들도 많이 계실 텐데요. 중요한 것은 그냥 막연하게 정력에 좋다 이런 게 아니고, 왜 좋은지, 어떤 작용을 통해서 좋은지를 알면 훨씬 더 이 약초가 더 소중해 보이고요, 귀해 보이게 됩니다. 노루발풀이 정력이 좋더라라는 것보다는 노루발풀 녹제초는 그 효능 중에 강력한 혈관 확장 작용과 강력한 혈류량 증가 작용을 통해서 남성의 정력을 더욱 강하게 해준다라고 이렇게 이해하시는 게 훨씬 더 쉽고 이해도 빠르시죠, 그죠? 그렇게 이해하시면 훨씬 더 이 노루발풀이 달라 보일 겁니다. 이 노루발풀의 혈관 확장 작용과 혈류량 증가 작용은 아주 강력했어요. 피가 힘차게 돌게 그렇게 만들어준다는 겁니다. 섭취를 하게 되면 거의 대부분 그 다음날에 그 효과가 나타나게 됩니다. 물론 사람에 따라서 약간의 차이들은 나는데요, 꾸준히 마시게 되면 그 효과는 몸으로 바로바로 느낄 수 있을 만큼 즉각적이고 빠른 시일 내에 나타난다고 할 수 있는데요, 얼마나 그 효과가 좋길래 그렇게 말을 하는 건지 궁금하신 분들은 저의 쇼츠 영상 중에 버섯이 화가 나면이라는 그 영상을 참고해 보세요. 그러면
이렇게 되는구나 하고 금방 아실 수 있습니다. 그렇다면 이렇게 귀에 솔깃한 약초를 어떻게 먹어야 되는지 알아야 되겠죠, 그죠? 지금 겨울이고 땅이 아래 얼었어요. 뿌리까지 다 나오지 않았는데요. 자, 이 노루발풀은 약으로 이용을 할 때는 전초, 다시 말해서 잎과 줄기, 뿌리까지 모두 약으로 이용을 합니다. 생으로 먹을 때는 하루에 한 뿌리 정도의 분량을 먹으면 됩니다. 더 많이 먹는 것은 여러 체질이나 아니면 현재 몸 상태에 따라 달라질 수 있기 때문에 너무 많이 생으로 섭취하시지 말고요. 하루에 한 뿌리 정도면 딱 알맞다고 생각을 하시면 됩니다. 그리고 제철을 내서 말려서 차나 달여서 마시는 방법입니다. 그러니까 차로 마실 때는 말린 것을 기준으로 5 내지 10g 정도를 우려서 꾸준히 마시면 되고요. 달여서 먹을 경우에는 말린 것을 기준으로 20에서 30g 정도를 2리터의 물에 넣고 그 물이 반 정도가 될 때까지 달여서 아침 저녁으로 한 잔씩 드시면 정말 많은 효과를 볼 수 있습니다. 눈 덮인 겨울산, 이 혹한의 추위에서도 파릇파릇한 생명력으로 살아가고 있는 녹제초, 노루발풀, 이 강인한 생명력만큼이나 많은 유효 성분을 가지고 있고 강력한 혈관 확장 작용과 혈류량 증가 작용을 통해서 남성의 발기부전이나 정력을 강하게 만드는 데 많은 도움을 주는 녹제초, 노루발풀에 대해서 알아보았습니다. 유튜브로 건강한 세상을 꿈꾸는 약용연구 실천가 산가람이었습니다. 시청해 주셔서 감사합니다. 늘 건강하세요.